ตะมี้อ่ะดีอ่อยนี่เนี่ยโหสะเป็งสีวามะล่ะมะสีแหนมูดอเลยอ่ะต้นว้ามาต้นว้ามาฮล่ะฮาทุกข์บาเวเบ้ที่หนองต้นว้ามาเนี่ยเมียก็ยาได้ที่ป้อดอเลยเสโกหิงเยดิโบยามาเลยเฮ้พะยาเอ้โหยบาล่ะเน่แหนโบนี่จะบาดอเลยอ่ะคุณหนีไปได้เจซุบาเวเนาะอ๋อเอ๊ะๆตะมี้เลยพี่ๆต้อนเนาะตะมี้เลย เมียซ้อมนี่ดีป่ะอ๋อครับเจ้ามาก็เจ้ามารู้เนี่ยเจ๊เล็กผืนอยู่อยู่อุซิฐานะก็อังเงินได้อินจิเนียร์อุลีรู้เนี่ยอ๋อโหดีดีต้าเนี่ยเจ๊เล็กเดต้าลีนี่ตัวแต่โคตะโกสแตนไลท์กล่องนี่ล่ะอ๋อโอเคป่ะญูอ่ะอินจิเนียร์ลาไปสู้ลูกอมิโต้วนั้นถิ่นนี่ล่ะเสี่ยมาเลยโอเคป่ะเอาไปเลยเสี่ยมาเลยชัวร์โหลาได้ซีเย่ละวีดอดิอ่าเราหลาเลยอ๋อยะป่ะเลยเจ๊อยู่อ่ะผ่นผิวโตเตยด้วยวีเนี่ยนี่เนี
ချက်တွေကိုကျွန်မလိုက်ကြည့်မယ်လေနော်အဲပြီးလို့ရှိရင်စီမံကိန်းတွေကြားလာလို့ရှိရင်တော့ဦးလေးရောရွာလူတွေရောကျွန်မဝိုင်းပြီးကူညီပေးရမယ်နော်ကူညီရမှာပါဆရာမကြီးကျွန်တော်တို့ရွာရဲ့ကောင်းကျိုးအတွက်လုပ်တာပဲဟုတ်တယ်မလားဗျာဟုတ်ပါတယ Thank you.
လေးတို့ရွာကွန်ကရစ်လမ်းခင်းဖို့ကိစ္စကိုကျွန်မမျိုးနယ်မှာစတင်ပြီးပါပြီ။ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ဆရာမရေ။ဟိုစီမံကိန်းကြလာရင်လည်းကျွန်တော်ရွာအားလုံးကူညီပေးမှာပါ။ဟုတ်ကဲ့။အရှင်မွေးလို့နေချင်းကြီးဆိုလို့ပဲဆရာမရေ။ဆရာမတို့ဌာနကပဲစီမံဆောင်ရွက်ပေးမှာကျွန်တော်တို့ရွာလေးတိုးတက်တော့မှာမလို့အရန်ဝမ်းသာမိတာအမှန်ပဲညာ။ဆရာမလက်ကိစ္စပြီးရင်လေဟိုဟာရွာလက်စမီရရှိရတော့ထောက်ပြီးကူညီပေးပါအောင်တော့ဟုတ်ပါတယ်အဲ့အတွက်လည်းကျွန်မဦးစီးမှုကိုတင်ပြပြီးပါပြီအဲရွာနဲ့အဲ့ထိမင်းထိတော့လေလက်စမီတိုင်းရောက်လာပြီဆိုတော့ကျွန်မထင်တယ်နောက်နှစ်ပေါ့နော်နှစ်လေလောက်ဆိုလို့ရှိရင်ဒီရွာလက်စမီတွေရလာတော့မှာပါတော်လေဟမ်ဩဆရာမဩဟိုတစ်ခါဟိုလမ်းဘေးမှာစက်ပင်လဲနေတယ်သမီးလေးမဟုတ်ဘူးလားဟုတ်ပါတယ်ဆရာမဒီရမှာလက်စမီလေးအောင်လုပ်ပေးမယ်လို့ဆရာမပြောလိုက်တယ်နော်ဟုတ်တယ်လေသမီးလေးရဲ့ဘာဖြစ်လို့လဲလုပ်မှုပေးပါနဲ့ဆရာမရဲ့ဟမ်ဟုတ်ဘလို့လက်စမီရပိုင်းသမီးရဲ့ပေရီယိုလေးကိုတငားတော့မလဲဟဲ့ကောမလေးတီတီသမီးဘာလို့တိလို့ဝင်ပြောနေရဒီမှာလူကြီးရဲ့စကားအကောင်းပြောနေဒီလိုဆရာမကြီး तू ကဒီရမှာနေတယ် तू နာမည်တီတီရဲ့ तू လောက်ကမနဲ့ဆိုဟင်းရဲ့ဒီမြို့ကိုသွားဖို့လေไอ้မျိုးอ่ะနေပြီဗဒီအိုးလေးတွေယူလာပြီးတော့ညကျရင်ဗဒီအိုးတွေငှားလာသူကဒီရောက်မှာအဲ့တော့သူ့ရဲ့ပုံမှန်အလုပ်ကမနေ့ဆိုဟင်းရဲသွားဖို့လေညဆိုဗဒီအိုးငှားတယ်အဲ့ဗဒီအိုးတွေအားသွင်းလိုက်ပြန်ယူလာလိုက်နေပေါ့အဲ့တော့သူ့ရဲ့ပုံမှန်စီးပွားရေးပဲလေဟုတ်တယ်ဆရာမကြီးလက်စမီရလာပြီဆိုတော့သူ့ဗဒီအိုးတွေမငှားတော့ဘူးလေအဲ့ကြတော့သူ့စီးပွားရေးဒုံးနဲ့ထိုးသွင်းဖြစ်သွားတယ်ဆရာမကြီးအဲ့ဒါကြောင့်တားတာအဲ့အတွက်တော့ဘာမှမပူပါနဲ့သမီးလေးရယ်မိရဖို့ကလည်းအဝေးကြီးလိုပါသေးတယ်ကဲမမီးရခဲ့လို့ရှိရင်လည်းသမီးလေးအဆင်ပြေအောင်အဆဆရအားလုံးဆရာမပဲစီစဉ်ပေးမယ်နော်ဟုတ်ကဲ့ပါဆရာမကဲသမီးဒီဒီဒီမှာလူကြီးတွေစကားပြောလို့ရှိသေးတယ်သမီးပြန်တော့နော်ဟုတ်ကဲ့ခလေးမလေးကိုကြည့်ရတနာဆရာပဲနော်ငငယ်ရွယ်ရွယ်နဲ့စီးပွားရှာနေတာသူ့မိဘတွေကတော့ဘာလို့စားကြလဲသူ့အမေကမရှိတော့ဘူးဆရာမဆုံးသွားပြီမကောင်းစရာပဲနော်အဖေတော့ရှိသေးတယ်ဗျဒါပေမဲ့သူ့အဖေကတွတ်တွတ်ခေါင်ယိုးနေတာဖေဖေဟုတ်တယ်ဆရာမကြီးသူ့အဖေကိုသူပဲရှာကျွေးနေရတာစိတ်မကောင်းလိုက်တာရှင်ဒါနဲ့ဟိုသူ့အဖေကဘာဖြစ်လို့ယူသွားတာလဲပြောရရင်တော့အရှိကြီးပဲဆရာမကြီးသူ့အဖေနာမည်ကကိုကြည်နေသူ့အမေနာမည်ကမဆိုင်သူတို့ကတီးပင်စားပင်စိုက်စားကြတယ်ပေါ့ဗျာဟဲ့ဟုတ်တယ်လေစီပေါက်တာလည်းစီကြောက်ပေါ့တော့ပေါက်တာလို့ငါကြောက်အောင်ပေါ့ပေါက်တော့ငါကချလာတော့ပါလေငါကူပေါက်ပြီးပါလာသူ့အမိမသေးခင်အထီးတော့တီတီတို့မိသားစုလေးဟာလူမချမ်းသာပြီမဲ့စိတ်ချမ်းသာတဲ့မိသားစုလေးပါဗျာ။ညကိုကြည့်နေစမ်း။အမေ။ဘာတူလေးစမ်းတော့။ဟာ။ဇိုင်းဘဲဝါနှစ်ချမ်းမလား။ဘဲဝါနှစ်ချမ်းမရှိမှာပေါ့ဘဲဝါတလုံးမဲ့ဥဒါလေးနှစ်ချမ်းမရမှာပေါ့။အာအဲ့ဒါဇမီစာပြီးကြတဲ့စားလို့ရတယ်။သောပါသောဩရှင်းစာရှင်းစာတိုင်းငါကဖိချက်နဲ့စားလို့ရတယ်ရောနေစားရှင်းမဲစားပါဖေဖေနဲ့မမေနော်မင်းစားတော့စားနဲ့မျက်စိစိနောက်လာပြီသမီးပဲစားလိုက်ရတော့မလားဂျာကောဝင်လာပြီဂျာကောအေးမစားရင်ဒီနေ့ကနေကတော့မရောဒီချောင်းတောင်းတော့ဝယ်စားမယ်ဟာပင်မန်းနေတာဘာလို့တချင်းဆိုသိခိုင်းညာလဲ။ညာပါကွာ။ညာလဲငါဆိုသိမအိတ်တော်။ဆိုမယ်နော်။အဲ့တော့
ตะนี่มาเนาะไอ้หลูอี้จ้างละเนี่ยมีตาสุนี่ด้วยหม่งไดฐานแท้นี่โอ้มันเหมี่ยวเลยไม่หยอกหลอกเกยอ๋อโอ้ยอืมพอเสียวละบ่ โอ้ยพ่อเลยองค์ยิบเป่าลายอีกสองคลีเจ้าเมียตัวเนี่ยลงอย่าจ้าลงมาไม่ใช่หรอกตัวเยอะจ้าเลยพี่ตัวไปละตายไม่ใช่สวยนี่น้องอ่ะตายเยอะไหม ใจมีว่าไหมฮัลโหลใจเอาล่างเลยไอ้ที่เชียร์ซาบิโอโคจีเนี่ยตัวตัวเลยของยูทัวร์รู้แล้วเป็นเสียมาพี่มาพี่อะไรดังนั้นตู้พี่ยูยูสิ่งของอ่ะทุกสิ่งของมาปูเจ้าแล้วปูสิ่งที่มาเรื่องเสียมาดังนั้นตู้ตัวบิลลี่ตีดีอ่ะ ตาเนี่ยรู้จังรู้มาปุ๊บเยอะเลยใช่เขาเดี๋ยวเสียมาตู้มีเลยไม่ใช่หรอตู้พี่เนี่ยแบบทับอีกคอยอะไม่ใช่ตู้ยิงคอยพี่ตียาบะไม่ใช่หรอจังรู้ว่าตู้ตั้งนานพี่หรอตู้เอเชียนี่ยากกว่าสองจีนี่เสียมาอ๋อพี่มาพี่อย่างนี้อันนี้คลีมาเลียพี่เอาทับอยู่สิว่าช้านี่หรอตู้พี่อยู่อยู่รู้ทางกันแล้วเนี่ย อภัยทำไมยังอยู่กับพ่อเราไหมอภัยไอ้ดอนเนาะไอ้บุ๊ไอ้บุ๊อาไอ้เนี่ยเงาแต่ชุกข้ามาเลยไอ้บุ๊ข้ามาพ่อเพียไอ้ดูลูกมามาใครอภัยก็โดนตามมาเลยอภัยทำไม่ดีไม่ดีเลยไหมเพียทำไมยังใจไม่สบายเลยเพีย
ตมี้เลือดว่าซาลงนี่จ้าล่ะหอตมี้อ่ะคู่จําเต็นน่ะเนาะบูเลยตาเจ้าตัวเงินจิ้มปูปูอ่ะซาลาปะไปนี่ดาโอเคเสี่ยม่าเอ๋ตีเดียซาแย้นต่อดาตมี้กูตั้นน่ะเราเลยไปซาลาปะไปนี่ดาเลยมาไล่จ้ะเนาะตมี้แล้วบ้ามาไม่ปูเลยตีล่ะนอกไปญาไอ้อารมณ์สิบีว่าเสี่ยม่าตองอยู่เว้ยเนาะ ตมี้รู้ด้วยโอ้เสี่ยม่าเข้าซวยจ่อเวล่ะเดี๋ยวไม่รู้สาวเสี่ยม่าอืมอะเพ่โอ้ช่วยลูกยามไล่อ๋อช่วยลูกยาบาดเลยช่วยลูกยาบาดเลยเสี่ยม่าตมี้รู้ตาพันเนี่ยซาบ่เว้ยล่ะช่วยเนาะตมี้เนาะ เข้าใจจ้ะอภิษฎาบาปีเอ้ยอภิษฎาบาสุอภิษฎาบาชิมาซาซาบาโอ้ชิซาชิซา
lo lo chin ni lo ma le eh ko chin ni khmya pyo lo khmya mai ma tat tat lu tat mai so da so chau la tat lu ha khmya mai ma tat tat chau pya ha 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 niu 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 จุดแต่เป็นสูงเลยเนี่ยขมามีเมาต้องได้ใหญ่กันล่างวีเนี่ยทำไมแม่จุ๊ยล่างวีในเอาตัวขมามีเมาฮ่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 า ตู้แล้นตู่ตัวมาเอ๊ะเย็นจี้ล่ะกูจี้เนี่ยจ่องอยู่เนี่ยจ่องอยู่แล้วเปียชาลูกยาเลยแต่ว่าดีรู้อ่ะอย่างน้อยน่ะไม่ดูอตัวจ้องใส่กองนี่อยู่อ่ะเอาไปใส่ซอซาลูกบ่บ่ด้วยอ่ะเอาไปเปลี่ยนเปลี่ยนจ๋าบานะอมีติดตะมีใส่เป็นกูตีย้ายทาลูกไม่ผิดหรอกอเมียนซงใส่ยอกอทุกกูใส่ยอกกูมาผิดหรอกมั้ยเอาไปกูบ่บานะเสียมาอ่ะเอาไปกูจ๋าบานะเอาไปมึงนี่ไม่ดูเลยเนี่ยมาแล้ว ไม่ไม่จะมาเกี่ยวบ้านนี้เสียมาเอ้ยตมีผิวมาปูไว้ดีใจสักครั้งอันนี้เมียไม่ตมีตมีเสียมาเปล่าหน้าทางมาเกวตมีไปเพียเสียยอกเอาไปอันนี้เราคุ้นตาเลยมาตมีรู้ตาบ้านนี้เอาแต่เราสิ่งจะเช่นตาบ้านนี้มา อันหลวงมาพูดรู้สิรู้สิเนี่ยแต่มีรู้ตาพันเนี่ยอันนี้สิ่งสิ่งนี้เนี่ยมาเสียมาเปล่าหน้าต้องมาเนาะตะเกียร์ไรเสียมาตะเกียร์เปล่าเนาะแต่มีเองตะเกียร์เปล่าเนาะนี่ตัวดูอะไรเสียมาเองอะเป็นสิ่งนั้นเนี่ยแต่มีสิ่งเดียว ตมิติเดตมิติเดถ้าสุดยอดจังอ่ะดีนายตัวลงไม่เอาดีลูกอ่ะยังจ้างนี่ล่ะแบบจรลูกยังถ้าเฉยมายามเลยอะเป็นยามลงจ้างบาเนี่ยตมิต้องมามาแล้วอะเป็นจะเปล่าบาไม่ลงไปบาไม่อะเป็นไอ้หน้ายังชื่อไม่รู้จ้างบาเนี่ย อเมย์ว่าได้ดูเด็ดอเพนซ่อนในลำมูลาอเพนย้ายไปแบนโน่มาบีบีเอใส่กูซ่อบานเนาะตะมีโอชีตะมีจ้าน้าท่ามาไปเออเพนไปแบนนี่แล้วตะมีไม่จี้เอบูน้าไล่บ่าวเนาะลาบ่าวไปเออขนาดเลยไอ้ไล่เนาะไอ้ยาว่านูดาเนี่ย ตะมีรู้ว่าเปียวจะก็มาพี่เป๋ไอ้แม่เนาะยอมที่กาสูเย็นตกไกลพอเนลีพี่ยินด้วยเอ๊ะ
Baby, the baby ain't saying that. Why you stop it? Will you be away? You're away. Baby, ain't Barbie. You're my little girl.